ప్లాంట్స్ అంటే ఇష్టం ఉండే వాళ్ళకి తెలుస్తుంది హ్యాపీనెస్. చెట్లు గ్రో అవుతున్నాయి. బఠానీ గింజలు వేస్తే చెట్టు వచ్చింది. ఇప్పుడు ఫ్లవరింగ్ కూడా అయింది. హ్యాపీగా ఉంటుంది కదా ఇట్లా చూస్తున్నప్పుడు. మనం వేసిన చెట్లకి ఇట్లా ఫ్రూట్ ఫ్లవరింగ్ వస్తే. చామంతి పువ్వులు రెక్కలు ఉంటాయి కదా, అవి వేస్తే చెట్లు అయితే ఇట్లా వచ్చాయన్నమాట. నారు అంటే పువ్వులు ఎండిపోయినాయి, దీంట్లో వేసాను. ఇప్పుడైతే మంచిగా చెట్లు అవుతున్నాయి. పువ్వులు ఎప్పుడు వస్తాయో, తొందరగా వచ్చేస్తే బాగుంటుంది.